얄미운 토끼. 옛날엔 토끼 꼬리가 아주 길었대요. 토끼는 긴 꼬리를 끌고 밖으로 나갔어요. 아니, 강 건너 보이는 저 홍나무가 참 맛있겠어. 그런데 어떻게 건너가지? 그때 악어가 물속에서 얼굴을 쓱 내밀지 뭐예요? 악어야, 넌 왜 혼자 놀고 있는 거니? 친구가 없니? 아니야, 난 친구가 많아. 그치, 거짓말. 친구가 많다면 이리로 데려와 봐. 알았어. 악어는 친구를 데리고 왔어요. 그러자 토끼가 또 비웃는 거예요. 에게게게, 한 명뿐이구나. 아니야, 난 친구가 많아. 악어는 다시 친구 여럿을 데리고 왔어요. 네 친구가 얼마나 되는지 세어볼 테니 한 줄로 길게 서봐. 토끼는 악어 등에 올라타며 숫자를 세웠어요. 하나, 둘, 셋, 넷, 차례로 밟으며 강을 건너는 토끼예요. 마지막 악어 등에 이르자 토끼가 약올리듯 말했어요. 하하, 바보들아, 난 강을 건너 홍당무를 먹으러 가는 길이었어. 뭐? 우리를 이용한 거야? 이 몹쓸 토끼 녀석! 화가 난 악어들은 토끼 꼬리를 꽉 물어버렸어요. 아, 토끼 살려! 그 바람에 토끼 꼬리가 뚝 끊어지고 말았대요.